కొనుగోలు సంబంధించిన కేంద్రం కానీ తెలుగుదేశం పార్టీ జాతీయ ప్రధాన కార్యదర్శి నారా లోకేష్ అనంతపురం జిల్లాలో పర్యటిస్తున్నారు. గుత్తి మండలం కదిరికొండ గ్రామం వద్ద నారా లోకేష్ కి టీడీపీ నాయకులు ఘన స్వాగతం పలికారు. భారీ వర్షాలకు కదిరికొండ గ్రామం శివారులోని దెబ్బతిన్న పంట పొలాలను పరిశీలించారు. అనంతరం అక్కడే పంటలు నష్టపోయిన రైతులతో మాట్లాడారు. రైతులెవరూ అధైర్యపడొద్దని, టీడీపీ అండగా ఉంటుందని భరోసా కల్పించారు. ప్రభుత్వంపై ఒత్తిడి పెంచి పంట నష్టపరిహారాన్ని తక్షణమే ఇప్పించే విధంగా చర్యలు తీసుకుంటామన్నారు. ఎకరాకు 30,000 రూపాయల చొప్పున పంట నష్టపరిహారం వచ్చే విధంగా ఒత్తిడి తెస్తామన్నారు. రాష్ట్ర వ్యాప్తంగా భారీ వర్షాలకు లక్షలాది మంది రైతులు పంటలను నష్టపోయారన్నారు. ఎంత మేరకు పంట నష్టం జరిగిందో స్వయంగా పరిశీలించడానికి వచ్చానన్నారు నారా లోకేష్. రాష్ట్ర వ్యాప్తంగా పర్యటించిన తర్వాత పంట నష్టం అంచనాలను రూపొందించి ప్రభుత్వానికి నివేదిస్తామన్నారు. లోకేష్తో పాటు అనంతపురం, హిందూపురం టీడీపీ పార్లమెంట్ అధ్యక్షులు కాల్వ శ్రీనివాసులు, పార్థసారథి, జిల్లా ఎమ్మెల్యే పయ్యావుల కేశవ్, మాజీ ఎమ్మెల్యేలు ప్రభాకర్ చౌదరి, మాజీ ఎమ్మెల్యేలు జితేంద్ర గౌడ్, పరిటాల శ్రీరామ్ తదితరులు పాల్గొన్నారు. రైట్, టీవీ బులెటిన్ అప్డేట్స్.